제가 그 갈릴 지브랄의 시를 참 좋아합니다. 거기에 눈물과 미소라는 게 있습니다. 잘 아시겠지만 내 딸은 눈물로 낳은 아이예요. 우리 사회처럼 보수적이고 성적으로 그 남성들이 관대한 사회에서 미혼모로 용감하게 아이를 낳았고 남편에게 애기 아빠에게 어떤 도움도 받지 않고 정말 나름 잘 키웠다고 생각을 해요. 많은 다양한 경험을 해서 그 아픈 체험들이 연기자로서 언젠가 밑거름이 돼서 보석처럼 빛날 날이 올 터이니 엄마 걱정은 하지 말고 노동 잘하고 돈도 좀 벌고 또 된다 기회가 된다면 엄마도 좀 초대해 줬으면 좋겠습니다. 핑계 해외여행 좀 가보게. 아 지금 미안해요. 딸 얘기에 지금 격해지셨네요.